އައްސަލާމް ޢަލައިކުމް. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ކޯރޯ ގައިޑެންސް ސެންޓަރއިން ސަމާ، Certified Social Emotional Mental Wellbeing Coach, Certified Mental Health Practitioner އަދި އެޑިއުކޭޝަނަލް ގައިޑެންސް ކައުންސެލަރ. ބަދަހި ބާއްޖަވެރި އުފާވެރި ދިރިއުޅުމެއް އުޅުމަށްޓަކާ މިހަފްތާގެ އެޕިސޯޑުގަ ގެނެސްދޭން މި ގަސްތުކޮށްލަނީ ކަންކަމާ ކުރިމަތިލާން ޖެހިލުންވެ އުނދަގޫވާނަމަ ކަންކަން ކުރެވިދާނެ ގޮތުގެ މައްޗަށް އަލިއަޅުވާލައިގެން. އެންމެ ފުރަތަމަ ކަމަކަށް ހާސިލްކުރަން ބޭނުންވާ ބޮޑު ލަނޑުދަނޑި ކަނޑައަޅާށޭ. އަދި އެއަށްފަހު އެ ލަނޑުދަނޑި ކުޑަކުޑަ ލަނޑުދަނޑިތަކަކަށް ބަހާލާށޭ. ދެން ބަހާލުމަށްފަހު ފަހަރަކު ބައެއް ހާސިލްކުރުމަށް މަސައްކަތްކުރާށޭ. ކޮށްފަ ފަހަރަކު ބައެއް ހާސިލް ކުރެވުމުން އަނެއްބަޔަށް ގެންގޮސް އެގޮތަށް ގޮސް އެންމެ ބޮޑު ލަނޑުދަނޑި ހާސިލްކުރުމުގަ މަސައްކަތް ނިންމާށޭ. އޭރަށް ތަންކޮޅެއް ފަސޭހަވެ ހާސިލްކުރަން ބޭނުންވާ ގޮތަށް ލަނޑުދަނޑި ހާސިލްވެ އަދި ހިތްވަރު ލިބިގެން ކުރިއަށްދެވޭނެ. ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ނައްސި ވިސްނުންތައް ދޫކޮށްލުން. އަހަންނަށް ނުކުރެވޭނޭ، ނުވާނޭ ހިތަށް އަރައިގެން އަންނަ ވިސްނުންތައް ފައްސި ގޮތަކަށް ބަދަލުކޮށް އެކަން ކުރަން މަސައްކަތްކުރުމަކީ ކާމިޔާބުގެ ފުރަތަމަ ސްޓެޕްކަން ފާހަގަކޮށްލަން. ތިންވަނަ ކަމަކީ ފެއިލް ވުމަށް ތައްޔާރުވުން. ކޮންމެ ކާމިޔާބީއެއްގެ ފަހަތުގަވެސް ވަރަށް ގިނަ ފެއިލިއާސްތަކެއް ހުންނާނެ. އެހެންވީމަ މިއިން އަންނަ ފެއިލިއާސްއަކީ ކާމިޔާބު ކުރުމަށް، ކަމެއް ހާސިލް ކުރުމަށް ލިބޭ ފުރުސަތެއް ކަމަށް ބަލައިގެން ކުރިއަށްދާން މަސައްކަތް ކުރުން. ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވަނީ ތިއިން ކޮންމެ ބޭފުޅަކަށް ވެސް ޖެހިލުންވެ އުނދަގޫވާ ކަންކަން ކުރިމަތިވެދާނެކަން. އެހެންކަމުން މިއަދުގެ ޓިޕްސްގެ އަލީގަ ސަމާގެ އުއްމީދަކީ ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ޖެހިލުންވެ އުނދަގޫވާ ކަންކަމުން އަރައިގަނެ ކުރިއަށްދާނެ މަގެއް ހާސިލްކުރުމަށް އެހީތެރިކަމެއް ފޯރުކޮށްދެވުނު ކަމަށް. ޝުކުރިއްޔާ. ބާއްޖަވެރި ބަދަހި ދިރިއުޅުމަކަށް ޓިޕްސް އަދި އިތުރު މައުލޫމާތު ހޯދުމަށް އަޅުމެންގެ ލިންކް ޝެއާކޮށް، ފޮލޯކޮށް، ލައިކް ކޮށްލަދެއްވާ. ޝުކުރިއްޔާ.